สวัสดีครับ สวัสดีค่ะ สวัสดีครับพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮอนัทแชนแนลครับพี่น้อง มาพร้อมสาวสีครับพี่น้องมื้อนี้ เอาอยู่สวน บ่แม่นอยู่สวน อยู่ข้างสวนครับพี่น้อง หันเข้ากอข่านะครับ บรรยากาศยามมื้อแลง บ่แม่นแดดร่มลมตกเลย เกือบเลยล่ะ ใกล้แล้ว มาพี่น้องมา มื้อนี้ตำหยังเกาะ ตำปูม้าหอยแครงใหญ่ ตำปูม้าหอยแครงใหญ่นะครับพี่น้อง พี่ หอยแครงจักใหญ่บ่น้อยนะครับ ปูม้าได้มาจากหยังเกาะ เพิ่นส่งมาให้ อันบริการยอดไก่ครับพี่น้อง เอาขอบบุญขอบคุณเพิ่นหลายๆ มื้อวานนี่ก็หมึกเพิ่นส่งมาให้แบบสดๆครับ ปูม้าก็สดๆ ก็เลยเอามาลองตำเบิ่งใส่กับหอยแครง บ้า คือสิเข้าท่าเนาะพี่น้องเนาะ เอา ท่าปานเรือ เฮ้ย เข้าท่าปานเรือ ผักกับก็มีผัก ผักกาด ผักกาดจากสวนบ่าวเฒ่า แม่เฒ่าปลูก บ่าวเฒ่าเก็บกินครับพี่น้อง กับผักชีนะครับ ชีลาว แล้วก็ผักสะระแหน่ อันนั้นนำแม่บ่าวเฒ่าครับตัวนี้ กับผักกรอบนำ ก็เอิ้นผักหยังหมู่เลย ผักสลัดกรอบ ผักสลัดกรอบกับข้าวปุ้นนำ มาพี่น้อง แซ่บๆนำกันกับบ่าวเฒ่า กับสาวสีครับพี่น้อง โอ้ย บางหันอยากหัวครับพี่น้อง พากันตั๋วกัน มามามา ว่ามีเม็ดกระถินนำ มีเม็ดกระถินนำ ขอสิกินนี่นะก่อน ไปหัวซามันเม็ดกระถินนั่นจังสวดบัดสุดท้าย ไปเล็มกินเม็ดกระถินจั่งใด เนื้อปู คนมักเนาะ เนื้อปู เนื้อปู บรรยากาศฮ้อนเอาจักหน่อยครับมื้อนี้ มันบ่จักหน่อยนะ มันฮ้อนหลายเติบ พอตะเว็นบ่ายค่อยแล้วมันจั่งไคแหน่ โอ้ย มันยาวแต่เส้นข้าวปุ้นก็ได้ ยาวปานใด คุณว่าเป็นกิโลบ่ กินอันปูม้า ปูม้าสดนำเพิ่นก่อน ตั้งแต่ปีใหม่เจ้ามาจักเทื่อแล้ว ตั้งแต่ปีใหม่มานี่ สอง บ่แม่นมาถ่ายคลิปนำข่อยนะ สองเทื่อ เทื่อนี้เทื่อสองหรือเทื่อสาม บ่จื่อ นั่นบ่ ผักชี เอาดูกินผักชีคำใหญ่ๆ ข่อยเบิ่งแหน่นะ ข่อยอยากเห็นนะเดี๋ยวนี้ ผักชีบ่เด้อ ม่วนคำใหญ่ๆ ไหม เจ้ากินผักชีคิ้ว ข่อยกินผักชี เอา ข่อยบ่ได้ว่าหอมชีเด้ ผักชีหอมข่อยเอิ้น ใส่กระเทียมโทนมานำเด้อพี่น้อง มันบ่มีตอนบักหุ่งอยู่ บ่ได้ใส่บักหุ่งเนาะ บ่แม่นสูตรบักหุ่ง อัน บ่แม่นสูตรยุบตำบักหุ่งพี่น้อง ทันได้ยุบมีแต่บักพริกแหละ เอาบ่ ปูก็สด สดขนาดเลย ขาบ่หลุดเลยนะ เนื้อปู เพิ่นว่าสวัสดีปีใหม่ เพิ่นว่า เอา ขอบบุญขอบคุณเพิ่นนะครับ บ่ได้จกเบิ่งเลยมื้อวาน ข่อยมาจกเบิ่ง เอาให้ ปู จกออกมาปูหมกหลายเบิ่ง โอ้ย ข่อยว่าได้อยู่จัก 30-40 พี่น้องเอ้ย นี่ตัวมันงาม จุ่มหอยแครง จุ่มหอยแครง โอ้ ฮ้อนพิศพเว้ย ฮ้อนพิศพ เป็นหยังคือออกฮ้อน กินหอยแครงเด้ มันเอาพิศพไปหะ เอาพิศพไปหะพี่น้อง บ่ได้ว่าเป็นน้ำบักพริก เออ ผักติดแข้ว เอาเว้ย เจ้าให้ทันข่อยเด้ บ่ทันเด้ ใส่น้ำมันเตาเนาะ เขี่ยบักพริก เขี่ยบักพริกออก ขออนุญาตเขี่ยเด้อพี่น้องนะ น้ำมูกไหลเลย สาวสีเพิ่นกินเผ็ดบ่ค่อยได้ตัวพี่น้อง โดนๆ จั่งกินเทื่อหนึ่ง โดนๆ จั่งกินเทื่อหนึ่ง กินบ่พอข้าวก็ไห้ ไห้น้ำตาย้อนน้ำตายังเลย เฮ้ย มันมีให้น้องเจาะ น้ำลอยยิกอยู่ทั้งลมอยู่ ม่วนข้าวปุ้นแท้ก่อนพี่น้อง เอาเบิ่ง เป็นจั่งใด๋ ดีดตา มันดีดมาก รับไป รับบ่ทัน อุ้ย ฝีมือขั้นเทพแล้ว ดีดตาสุยามว่าติ แม่น ฝีมือขั้นเทพ ดีดตาสุเทื่อ โอ้ย ข้าวปุ้นก็นัวเด้ นัวดีขนาด มือไปจับอันนี้ นี่ดีดแต่ตา น่ะ เทพอีหลี ฝีมือขั้นเทพ มันก็จอดอยู่ซื่อเฮือนเฮา เขาเจ้าเฮ็ดหยังจอดอยู่ซื่อเฮือนเฮา ครับ โอ้ย น้ำนัวๆ พี่น้องเอ้ย เป็นตานัวเลยพี่น้องเนาะ ฝูงบินตำบ่ โอ้ย ทั้งเผ็ดทั้งแสบ ทั้งแสบพร้อม แสบปาก กินมะม่วงอยู่ แทนบักแตงเลย แทนบักแตง มื้อนี้สาวสีกินปูดิบพี่น้อง เทื่อแรก เอาเทื่อแรกว่ะ หรือเคยกินแล้วบ่วะ คันเคยก็สิเทื่อหนึ่งนั่นแหละ ตอนนี้เทื่อที่สอง ว้า เผ็ดเลยพี่น้อง เป็นผู้ตำบักพริกเองเลย เจ้าบ่เผ็ดก็ให้ฮู้ไปวะ แต่ข่อยยังเผ็ด ทีแรกคิดว่าสิให้บ่าวเฒ่ากินผู้เดียว มันดีไปใส่ละ เครื่องหมา เอา เพิ่นย่าง คือออกแรงออกกำลังกายบ่ มาเห่าเล่นครับ ขนาดนี้ ทางนี้ก็จวดอีหลี โอ้ย ไห้เด้พี่น้อง บ่าวเฒ่าก็ได้ นักกีฬาผู้แนวออกกำลังกาย สุดท้ายเหลือแต่หอยแครงพี่น้อง นี่คนละตัวนี่ คนละครึ่ง คนละครึ่ง แซ่บสะเดิดเลย เสียงอิหยังวะ ค่ะ คือเสียงหมาฮ้องเนี่ย เอาหมามันฮ้องเลยนะ เสียงหมาฮ้อง เนื้อผ้าหัวมันเผ็ด แล่นขึ้นหูดังหัว อ้าว หา บ่วงเขาเลย โอ้พี่ อันนี้บ่วงตัว สดอันนี้ก่อน กระเทียมโทนตัวพี่น้อง มากินบางหันพอแล้วหึ่งดี มันเผ็ด มันเผ็ดหมากพริกแล้วมากินอันนี้มันหึ่ง อื้อหือ แซ่บ เอาไป เป็นจังได๋ มันคือเป็นมืดๆ คือข่อยมืดเองบ่ เจ้ามืดเอง ตาข่อยบ่ดี มันเผ็ด เหงือกออกมา ฮะ เหงือกออกมาเอง เอาข้าวปุ้นมาอีกดู เผ็ด ยัง เอา โอ้ย เผ็ดดีครับพี่น้องเอ้ย ก็เอาเด้อตอนนี้เด้อ เอาเลย โอ้ย โห ใส่กันรวด พริกสดแดงนะ บ่าวเฒ่าก็ได้ จัดฟาดบึ้มเลย เจ้าคือเฮ็ดกับข่อยจังซี้ ผักบ่เบิดหลาย เผ็ด ตัวใหญ่ให้เจ้า เอาเว้ย ถ้ามันเว้าได้ มันสิบอกว่า เผ็ดแท้เด้เนาะ เล่มหมากกระถิน คักบ่ คักบ่ เผ็ดคักบ่ บ่ บ่เผ็ด อย่าตูดขี้มูกติล่ะ โอ้ย บ่เผ็ดดอก ซ้ำนะ เอาบอกเขาสิเอาหมากพริกมาให้กัด ไอ้จู่ นี่น้ำข่อย อ่ะ กินข้าวปุ้นแก้เผ็ด อันอยู่ใต้คางนี่จักติดทางบ่ได้พี่น้อง ข้าจะกินแซ่บกินนัวแล้ว ข้าจะกินแซ่บกินนัว นี่หัวกระเทียมโทนเฮา บ่กินบ่ เอาโลด มันขึ้นหม่องใดวะ บ่ ข้อยเผ็ดหมากพริกแล้วข้อยกินอันกระเทียมโทนบ่ได้ พอเลย ข้อยก็พออยู่ค่ะ แต่ว่าข้อยเผ็ด ข้อยก็เลยกินข้าวปุ้นแก้เผ็ด หัวต่างว่า จ้ำอีกจักหน่อย เอาเบิ่ง เบ้ย เผ็ด เด็กๆ เขาแล่นออกกำลังกาย เบิ่ง เป็นสิมืดๆ จักหน่อย มื้อนี้บ่าวเฒ่าได้ถาเด้อพี่น้อง ถา ใช้คำใหญ่ๆ โลดเป็นหยัง เว้าไปโลดจังอะ ห้วย พี่น้องก็ถาแล้วเนาะ ม่วนเขาคำบักใหญ่ยัดบุบๆๆ เขาโลด โอ้ย เป็นหยัง มันก็สวดจุนพูนน่ะเนาะ แฮ่งกินมันก็แฮ่งเผ็ดแล้วเนาะ ไปจ้ำมัน จ้ำจักหน่อย จ้ำจักหน่อยครับว่า อ่ะ พอละ เรียบร้อย เผ็ดจวดพี่น้อง ขนาดผมว่ากินเผ็ดแล้ว ยังเผ็ดส่ำนี้ สาวสีสิส่ำใดพี่น้องเอ้ย ปากแดง ปากแดงเลย ข้อยก็ปากแดง เจ้าก็ปากแดง เอา ฝากพี่ตอนน้องนะครับ มื้อนี้เป็นวันที่เท่าไหร่ล่ะ วันที่ 8 วันที่ 8 แล้ว วันที่ 8 นะครับ เป็นวันเสาร์ที่ 8 คือมื้อลงคลิปนะครับ วันเสาร์ที่ 8 เนาะ พี่น้องได้เบิ่งมื้อใดก็บ่ฮู้คือกันนะครับ วันเสาร์ที่ 8 มกราคม 2565 นะครับ เปลี่ยนศักราชมาแล้ว 8 มื้อนะครับ มื้อที่ 8 เนาะ มื้อนี้มื้อที่ 8 หลังจากปีใหม่มาหนาวได้ 2 มื้อพี่น้อง 2 มื้อ 3 มื้อน้องเข้ามาฮ้อน เอ้า การรักษาสุขภาพเด้อพี่น้องเด้อ เรื่องของโรคภัยโควงโควิดก็ยังหลายครับพี่น้อง ไปหันมานี่ก็ระวังนะครับ ยิ่งเป็นตัวใหม่นี่แฮ่งติดเร็วเพิ่นว่านะครับ ติดเร็วหายเร็ว จักแม่นบ่แม่นดอก อันหายเร็วนี่ อันติดเร็วนี่ ได้ยินข่าวมาน่าสิแม่นอีหลีนะครับ เอ้า ก็ฝากพี่ตอนน้องคือเก่านะครับ แซ่บๆ นะครับ ตำปูม้า หอยแครงใหญ่เนาะ แซ่บๆ ฝากพี่ตอนน้องนะครับ มักอะไรถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ สวัสดีค่ะ